내 마음 저 하늘에 심영주 주님은 저 하늘에 계시고 나는 이 땅에 하늘의 주님의 모습을 떠올려보고 분홍하트를 만들어 봅니다. 파란 하늘에 분홍하트 속에 주님의 모습이 보입니다. 인자한 모습으로 나를 바라보시며 미소 지으시는 주님의 얼굴 내 마음 속에 담습니다. 파란 하늘은 주님의 넓고 깊은 마음 닮았네요. 분홍하트는 주님을 사모하는 내 마음 닮았네요. 내 마음 속에 항상 함께 하시는 주님 오늘은 주님이 그리워 눈에 눈물이 고입니다. 햇살이 눈부셔서 일까요? 하늘이 너무 파래서 일까요? 주님 사랑합니다. 내 마음의 주님을 향한 사랑으로 눈물이 고입니다. 내 마음의 주님을 향한 간절함으로 가슴이 저립니다. 사모하는 주님 하늘에 당신의 얼굴을 마음으로 그리고 또 그려봅니다. 내 마음 당신께 닿기를 소망하며 내 마음이 Carol의 증가하길 바랍니다. 내 마음의 주님을 향해 주신 주님을 향해 주신 주님의 Sinne 지으신 주님의 arkadaş의 의미입니다. 감사합니다.